తండ్రి నీకు స్తోత్రం. అబ్బా తండ్రి నీకు స్తోత్రం. రోమీయులకు 8వ అధ్యాయము 15వ వచనం. ప్రేమగల తండ్రి నీకు స్తోత్రం. 1వ యోహాను పత్రిక 3వ అధ్యాయము 1వ వచనం. నిత్యుడగు తండ్రి నీకు స్తోత్రం. యెషయా గ్రంథము 9వ అధ్యాయము 6వ వచనం. పరలోకపు తండ్రి నీకు స్తోత్రం. మత్తయి సువార్త 5వ అధ్యాయము 48వ వచనం. ఆత్మలకు తండ్రి నీకు స్తోత్రం. హెబ్రీయులకు 12వ అధ్యాయము 9వ వచనం. జ్యోతిర్మయుడగు తండ్రి నీకు స్తోత్రం. యాకోబు పత్రిక 1వ అధ్యాయము 17వ వచనం. కనికరము చూపు తండ్రి నీకు స్తోత్రం. 2వ కొరింథీయులకు 1వ అధ్యాయము 13వ వచనం. 2వ కొరింథీ 1వ అధ్యాయము 3వ వచనం. మహిమా స్వరూపియగు తండ్రి నీకు స్తోత్రం. ఎఫెసీయులకు 1వ అధ్యాయము 17వ వచనం. నన్ను సృష్టించిన తండ్రి నీకు స్తోత్రం. ద్వితీయోపదేశకాండము 32వ అధ్యాయము 6వ వచనం. పుట్టించిన తండ్రి నీకు స్తోత్రం. ద్వితీయోపదేశకాండము 32వ అధ్యాయము 6వ వచనం. స్థాపించిన తండ్రి నీకు స్తోత్రం. ద్వితీయోపదేశకాండము 32వ అధ్యాయము 6వ వచనం. మా తండ్రి నీకు స్తోత్రం. మత్తయి సువార్త 6వ అధ్యాయము 9-18 వచనాలు. మాకందరికీ తండ్రి నీకు స్తోత్రం. మలాకి 2వ అధ్యాయము 10వ వచనం. ప్రభువగు యేసు యొక్క తండ్రి నీకు స్తోత్రం. 2వ కొరింథీయులకు 11వ అధ్యాయము 31వ వచనం. నీతి స్వరూపుడగు తండ్రి నీకు స్తోత్రం. యోహాను సువార్త 17వ అధ్యాయము 25వ వచనం. రహస్యమందున్న తండ్రి నీకు స్తోత్రం. మత్తయి సువార్త 6వ అధ్యాయము 6వ వచనం. నీతిమంతుల తండ్రి నీకు స్తోత్రం. మత్తయి సువార్త 13వ అధ్యాయము 43వ వచనం. ఇశ్రాయేలునకు తండ్రి నీకు స్తోత్రం. ఇర్మియా గ్రంథము 31వ అధ్యాయము 9వ వచనం. జీవము గల తండ్రి నీకు స్తోత్రం. యోహాను సువార్త 6వ అధ్యాయము 57వ వచనం.